客家人好客，從800年前就已經這樣了。家裡有人來訪，總是希望客人能夠高高興興，有被招待的感覺。就算日子再窮，也要想辦法。窮則變，變則通，再平凡的材料都要變化出最好的東西來。麻糬據說就是這樣被發明出來的。不只有心意，還要有誠意，這就是客家人。 頭擺老人家就講，頭擺生嘛，農業社時節生吼，𠊎自家種到有糯米吼，所以打粢粑。𠊎个討心臼个時節吼，又乜用這打粢粑來招待恁呢人客吼，人客都分你請，有陣時端粢粑分你食吼，就講歡迎恁呢人客來講，哎喲，恁呢自家耕種吼，收成當好啊吼，這粢粑吼，招待佢啦吼，還講應該當好哦。歡迎佢兜來吼，來參加啊，這喜事啊，這所以講打粢粑。 別瞧不起這坨白乎乎的糯米，也許材料看起來真的是很單薄，可是這做起來可是得花不少的功夫。幾十斤的大木錘，每一錘錘下去都得花上吃奶的力，就算是這樣的年輕大漢來搗，也得搗上十幾分鐘了，可說是禮輕情意重啊。講起來也很有趣，台灣各地可以說是都有麻糬這種名產，也許是大家的老祖宗其實都相互交流過，也說不定。可是如果要說到誰的麻糬講究，這客家的粢粑呢，可以說是當仁不讓了。這拿來招待的東西，當然就不能馬虎了。這誠意跟用心就是最重要的了。 頭擺𠊎公吼，耕種个時節啦，這耕種人來啦，恁呢割禾吼，驚佢六月天公下晝頭吼，割禾个時節去淋到水啊，所以講，煮點心个時節吼，又用這一套講，粢粑加烏糖水摎蕎麥去煮來吼，所以講，牛汶水。恁呢蕎麥呢，所以講，恁呢做得驅風寒，烏糖就講驚佢中暑吼，所以講共下煮，煮个3點鐘就會開點心，3點个時節開點心吼，就分恁呢割禾師傅食吼。該个牛呢，恁呢係牛呢，牽到該脣頭吼，該牛搞水个位所啊，該背囊吼，曬日頭曬到燒燒曬毋到，但是佢在該水頭肚啊，自家會翻身搞來搞去呢，所以講，牛汶水。 古時候的客家人因為看見池裡的牛打滾，就能想出牛萬水這樣可愛的名字。現代的客家人當然更是創意十足了。看看這麼滑嫩香Q的粢粑，老闆娘可是一顆糯米也沒用哦。 因為這細人呢，10歲以下細人呢，做毋得食粢粑會哽到，還過該80歲以上个無牙齒个人呢，老人家會哽到。所以呢，𠊎山東餐廳𠊎就發明了用該種个牛奶做个粢粑，全部無這種个糯米吼，恁呢改良吼，食到嘴肚就會化吼，還10歲以下个細人呢也做得食吼，80歲以上个老人家無牙齒也做得食吼，大家食到又毋會哽到吼。所以講，也為著這个細人个健康吼，老人家食得，細人也食得吼，大家就有食到這福氣呢。所以講，𠊎就推出來就用鮮奶做个，吼，粢粑，入口即化，入口即化哈。 粢粑的材料從糯米變成牛奶，可是口感的香Q是不變的，製作時的用心也是不變的。嚴格說起來，更多了一份健康和貼心。也許時代會進步，環境會改變，可是客家人好客的那一份誠意，是無論如何都會被保留下來的。下次有機會來到客家庄，別光只是急著買紀念品，好好跟老闆打聲招呼，做個朋友。老闆不但會親切地跟你介紹客家庄的特色，更會讓你感受一下什麼叫做客家人的好客。